안녕하세요 유튜브 친구들, 반갑습니다. 찌나미. 네, 오늘 먹을 음식은 파프리카예요. 미니 파프리카. 네, 과일처럼 먹으라고 돼 있더라고요. 먹어보겠습니다. 네. 오, 맛있어요. 뭐야 이거? 달아. 딸기라고 생각하고 먹으라고요. 맛이에요. 주황색이 하나밖에 없어요. 이게 제일 맛있지 않을까?
이게 맛이 있는데 무슨 맛인지 모르겠어. 매운맛이 없는 고추 먹는 맛이에요. 신기하네. 쯔남이니까 이 2개는 남겨야 되겠다. 맛있다. 오늘 먹은 음식은 파프리카였고요. 다음에도 이런 채소 종류를 먹도록 하겠습니다. 유튜브 친구들 안녕.